আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। স্টুডেন্ট ভাইয়াইন অক্কল, কালিমা নুবযাতুন বিদাম্মিন নুন ওয়া নাবযাতুন বিফাতহিন নুন, মাল ফারকু বাইনাহুমা? পার্থক্য কি এ দুনোবার মাঝখানে? অবশ্যই পার্থক্য আছে। আন-নাবযাতু বিফাতহিন নুন, ইবা লইয়েরে উদ্দেশ্য গরা যা দে আল কালিলু মিনাশ শাই, সামান্য জিনিস। হনো বস্তুর মাঝে অল্প বস্তু, ইয়ানল্লা বুলি আন-নাবযাতুরে ব্যবহার গরা যা। 2 নম্বর অইলদে লিল ইশারাতি ইলা কিতআতিম মা, হনো এক্কান অংশ, টুকুরা, ইয়ানরে ইঙ্গিত গরিবাল্লাই, বুঝাইবাল্লাই নাবযাতুনরে ব্যবহার গরা যা। লিসানুল আরব লুগতর বড় বই আছে, ইবার মাঝে আইস্যে দে নাবযাতুনর মানি অইলদে আল কালিলু মিনাশ শাই, সামান্য অল্প জিনিসরে। এরইম্মা আল কামুসুল মুহিত, এই ডিকশনারির মাঝে আইস্যে দে নাবযাতুনর মানি অইলদে আল কিতআতুল কালিলাতু মিনাশ শাই, হনো জিনিসর অল্প অংশ, টুকুরারে হঅ দে। মেসালর মাঝে স্পষ্ট বুঝা যা, আখাযতু নাবযাতাম মিনাল হালওয়া, আঁই হালুয়া মিষ্টিত্তু সামান্য জিনিসরে লইয়ি। নাবযা অর্থ কালিলান মিনাল হালওয়া। এরইম্মা হঅ, আখাযতু নাবযাতান মিনাল কিতাব, I কিতআ কালিলা, আঁই বই ইবাত্তু সামান্য জিনিসরে লইয়ি দে। ইয়ানত্তু কিতআ কালিলা, এরইম্মা কালিল মিনাশ শাই, ইয়ানরে বুঝাইয়্যে। আন-নুবযাতু বিদাম্মিন নুন অর্থ অইলদে তালখিসু শাইইন মুআয়্যান, নির্দিষ্ট জিনিসর খুলাসা, নিচুড়, মুডরে হঅ দে। লিসানুল আরব বইর মাঝে আইস্যে দে নুবযাতুনর মানি অইলদে মা ইউলাখাসু মিনাল কালামি, লম্বা হতা মুট অংশ, সংক্ষিপ্ত অংশ কি, ইবারে হঅ দে নুবযাতুন। আল কামুস আল মুহিতর মাঝে নুবযাতুনর মানি আইস্যে দে আল খুলাসা, ইয়ানি খুলাসাতুশ শাই, খুলাসাতুল কালাম, খুলাসাতুল খুতবা, যে হনো লম্বা বক্তৃতা ইবার সংক্ষিপ্ত অংশ, মূল। তই আঁরা সংক্ষেপে এ হতাগান বুঝি ফারির দে, নাবযাতুন বিফাতহিন নুন ব্যবহার গরা যা দে লিশাইইন মালমুসিন ওয়া মাহসুসিন, ধরা যা দে, অনুভব গরি ফারে দে জিনিসল্লা, যেমন হালুয়া হইয়ি, মিষ্টি হইয়ি, এরইম্মা বই হইয়ি। নুবযাতুন বিদাম্মিন নুনরে ব্যবহার গরা যা দে তালখিসু মাওযু, হনো মওযু বিষয়রে সংক্ষেপ গরন, এরইম্মা তালখিসু মাওযুআত, বিভিন্ন বিষয় অক্কল ইনর সংক্ষেপণ, তালখিসু আফকার, চিন্তাবিদ অক্কলর বিভিন্ন চিন্তা অক্কলর খুলাসা, সংক্ষিপ্ততা, ইয়ানরে নুবযাতুন হঅ।